မႂ်ႇသုင်ၶႃႈ สวัสดีครับ ที่ผู้ชมเห็นอยู่นี่ก็เป็นเวียงกุมกามครับ เวียงกุมกามก็เป็นเมืองเก่าแก่ของเมืองอาหลี่ของล้านนาครับ ที่ในก็เป็นเวียงกุมกามนะครับ เวียงกุมกามก็เป็นเมืองเก่าแก่ เมืองเมื่อก่อนของเมืองล้านนานะครับนะ ที่ในตี้มีหลายๆ วัดครับ ที่นี่ก็จะมีหลายๆ วัดครับ เดี๋ยวจะพาผู้ชมไปเที่ยวไปชมด้วยกันครับ ก็ไปไหว้พระด้วยกัน ว่าจะเป็นยังไงครับ ตามมาครับ ไปเที่ยวด้วยกัน ที่ผู้ชมเห็นอยู่นี่ก็เป็นวัดพระธาตุขาวครับ ที่ผู้ติดตามเขาၶႃႈၼႆႉၶႃႈၼႃႇ เป็นวัดพระธาตุขาวครับ วัดนี้ก็มันจะหายไปจากน้ำท่วมครับ น้ำท่วมในสงครามนี่ครับ หายไปหลายร้อยปี แล้วก็ชาวบ้านที่ทำสวน แล้วก็ค้นพบ แล้วก็สร้างขึ้นมาใหม่ครับ มันเป็นเกียงปานၼႆၶႃႈၼႃႇ มันก็เลยหายกว่าၸွမ်းน้ำท่วมในปางตึก เป็นหลายปากปีၼႆၶႃႈ แล้วก็คนเฮ็ดไฮ่เฮ็ดสวนเขา ได้คืนทบหันเသေ ได้คืนเฮ็ดสร้างขึ้นมาใหม่ၶႃႈ။ ၸူမ်းႁၼ်ယူႇၼႆႉၵေႃႈ ပဵၼ်ဝတ်ႉၽယႃးၸဝ်ႈမၢင်းလၢႆး လႄႈ ဝတ်ႉၽြႃးၸဝ်ႈဢူင်လမ်ၶႃႈ။ ၽယႃးၸဝ်ႈမၢင်းလၢႆး ပဵၼ်ဢတီႇၸဝ်ႈမိူင်းလၢၼ်ႉၼႃး လႄႈ ၸဝ်ႈမိူင်းၶဵင်ႇမႆႇၶႃႈ။ ၽယႃးၸဝ်ႈမၢင်းလၢႆးၵေႃႈ ပဵၼ်ၸဝ်ႈမိူင်းၵဵင်းမႆႇ လႄႈ ၸဝ်ႈမိူင်းလၢၼ်ႉၼႃးၼႆႉၶႃႈၼႃႇ၊ ပဵၼ်ၸဝ်ႈမိူင်းမိူဝ်ႈၵွၼ်ႇၼႆႉၶႃႈ၊ ၸဝ်ႈမိူင်းလၢၼ်ႉၼႃးမိူဝ်ႈၵွၼ်ႇၼႆႉၶႃႈၼႃႇ။ လႄႈ တီႈဢၼ် ပေႃးဝႃႈ ၽႂ်သွၼ်လၢႆးၼႆႉ ၵႆႉၵႆႉလႆႈၵၢဝ်ႇထိုင်ၶဝ်ၸဝ်ႈၼၼ်ႉၼႆႉၶႃႈၼႃႇ။ ၵေႃႈပဵၼ်တၢင်းႁဝ်းၶႃႈလႄႈ ပေႃးဝႃႈႁဝ်းမီးပၢင်သွၼ်လၢႆးၼႆႉ ႁဝ်းၵေႃႈလႆႈၵၢဝ်ႇထိုင် ၽယႃးၸဝ်ႈမၢင်းလၢႆးၼႆႉၶႃႈ။